إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وآله وصحبه أجمعين. އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަހީދު، ޤައުމީ މަޖިލީހުގެ މެމްބަރުން، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި ހަރުގެ ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން، އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ކޮންމެ ބުރާސްފަތި ދުވަހެއްގެ ރޭގަ އެމްޑީޕީގެ ހަރުގެ ޖަލްސާ މި ބާއްވަނީ. އިތުރަށްވެސް ހަރުގެ ޖަލްސާތައް ބޭއްވިދާނެ، މިގޮތަށް އަޅުގަނޑުމެންނަށް ތަރުހީބު ލިބެމުން ދާކަމަށް ވަންޏާ. އާދެ، އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ސަރުކާރުގެ ސިޔާސަތު ކަމު ނުގޮސްގެން، ރައީސް މުއިއްޒު ވޭތުވެދިޔަ 9 މަސްދުވަހު ރާއްޖޭގެ ވެރިކަމުގަ ހުންނެވިއިރުގަ، ރައްޔިތުންނަށް އުނދަގުލެއް ނޮހޮރުއްޕާނެ ދުއްޕާނެ ފިޔަވާ އެހެން ކަމެއް އަދި ނުވާކަން ރައްޔިތުންގެ ގިނަ ބައިވަރު މީހުންނަށް އެބަ އެނގޭ. އެ ސަބަބަށްޓަކާ އެމްޑީޕީން ބާއްވާ ހުރިހާ ހަރަކާތެއް، އެމްޑީޕީން ބުނާ ހުރިހާ އެއްޗެއް ރާއްޖޭގެ ރައްޔިތުން މިވަގުތު އަޑުއަހަން ބޭނުންވޭ. އެހެންކަމުން އަޅުގަނޑުމެން ވެސް މި ގެންދަނީ، މި ޕާޓީން ވެސް މި ގެންދަނީ ހަރަކާތްތައް ފުޅާކުރަމުން، ޕެނަލް ޑިސްކަޝަންތަކާ، ނޫސް ކޮންފަރެންސްތަކާ، ހަރުގެ ޖަލްސާތަކާ، އަދިވެސް މި ބާވަތުގަ އެތައް ބައިވަރު އިވެންޓުތަކެއް ރައްޔިތުންނަށް މައުލޫމާތު ސާފުކޮށްދިނުމަށް ބާއްވަމުން. އަދި މިރޭ ހަރުގެ ޖަލްސާގަ ފުރަތަމަ ވާހަކަ ދެއްކުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، ޕާލަމެންޓުގަ އަޅުގަނޑުމެން 12 މެމްބަރުން ތިއްބަވަނީ. އެހެން ނަމަވެސް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ސަރުކާރު ޒިންމާދާރު ކުރުމަށްޓަކާ ޕާލަމެންޓުގަ އެމްޑީޕީ މެމްބަރުން ކުރަމުން ގެންދާ މަސައްކަތް. އާދެ، މިރޭގެ ފުރަތަމަ ބައިވެރިޔަކަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ގަލޮޅު އުތުރު ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު ކުޑޫ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެ ނޫނޭ، މީ ވަރަށް ވިއްސާރަ ރޭ، ވަރަށް ގިނަ މީހުން، ވަރަށް ގިނަ މެމްބަރުން މިތާ އެބަތިބި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. الصلاة والسلام على أشرف المرسلين سيدنا محمد وعلى آله وصحبه أجمعين. އައްސަލާމު ޢަލައިކުމް. ދައުލަތުގެ އެންމެ އަސާސީ ސިފަޔަކީ ތިން ބާރު ވަކިވެފައިވާ ނިޒާމެއް އޮތުން. އެއްބާރުން އަނެއްބާރަށް ފާރުވެރިވެ ޖަވާބުދާރީ ކުރުވުން. ބޭނުމަކީ ރައްޔިތުންގެ ކަންކަމުގަ އެއްވެސް މީހަކަށް ފަރުވާ ކުޑަކުރިޔަ ނުދިނުން، އިހުމާލު ހުއްޓުވުން. ރައްޔިތުންގެ މަޖިލީހުގެ ޒިންމާޔަކީ ގާނޫނު ހެދުމާއި ސަރުކާރު ޖަވާބުދާރީ ކުރުވުން. އަދުގެ މަޖިލީހުގަ މި ދެ ކަންތައްވެސް ކުރަން އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ. ޖަލްސާގެ އެޖެންޑާ ލިބެނީ ޖަލްސާ އޮންނަ ދުވަހުގެ ކުރިރޭ ދަންވަރު. ބަހުސް ކުރާއިރު އެތަކެއް ދުއްތުރާތަކެއް ކުރިމަތިވޭ. އަޅުގަނޑުމެންގެ ގާނޫނީ ޒިންމާ އަދާކުރަން ހުރަސްއެޅޭ. މިހާރު މަޖިލީހެއް ނޫން މިއޮތީ، މިހާރު މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާގެ މަޖިލީހެއް. މިހާރު މިއޮތީ ރަބަ ސްޓޭމްޕް ޖަހާ މަޖިލީހެއް. ސަރުކާރުގެ މެމްބަރުން އަމިއްލަ ދާއިރާތަކުގެ ރައްޔިތުންނަށް އެމީހުންގެ ހައްގުގަ ކަމެއް ނުކުރާ ތާނގަ އަޅުގަނޑުމެން ކުރަން އުޅޭ ކޮންމެ ކަމަކަށް ހުރަސް އަޅަންޏާ މި ހަނާވަނީ ރައްޔިތުން. އަޅުގަނޑުގެ ހިތަށް އަރާ ގޯތީގެ އިންތިޒާރުގަ ތިބީ ގަލޮޅުގެ ރައްޔިތުން އެކަނި ބާއޭ ނޫނީ ހުޅުމާލޭ ދެކުނު ރައްޔިތުން އެކަނި ބާއޭ. މިކަމުން ވެސް މި ފެނިގެން ދަނީ އިއްޔެ ވެސް، މިއަދު ވެސް އަދި މާދަމާ ވެސް ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތެއް ކުރަންޏާ ކުރާނީ އެމްޑީޕީކަން. ހަމަ މިނޭވާގަ އަޅުގަނޑުމެންގެ ޕީޖީ ގުރޫޕުގެ އެންމެހާ ފަހުލަވާނުން މިދިޔަ ބުދަދުހު މާލޭ ރައްޔިތުންގެ ހައްގުގަ ރައްޔިތުންގެ މަޖިލީހުގަ ކުރި ޖިހާދަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހަށް ހައުސިން މިނިސްޓަރު ހާޒިރު ކުރުން މިވެސް ކަމެއް. އަޅުގަނޑުމެން ދެފަހަރަކު ބުނެގެން ދެވަނަ ފަހަރަށް އެބޭފުޅާ މަޖިލީހަށް ވަޑައިގެންނެވުނީ. އެދުވަހު ވެސް އަޅުގަނޑުމެން ކުރަމުންދިޔަ ސުވާލުތަކަށް ތަކުރާރުކޮށް ސީދާ ޖަވާބެއް ނުދެއްވާ. ގޯތި ގެދޮރުގެ މައްސަލަ ހައްލުކުރުމަށް އެދެމުންދިޔަ އެތައް ރައްޔިތުންގެ ސުވާލުތަކަށް އެބޭފުޅާ ދެއްވީ ބީރު ކަންފަތެއް. ނިންމާލަމުން ވަރަށް މުހިއްމު އެއްޗެއް އަޅުގަނޑު ހައުސިން މިނިސްޓަރަށް ދަންނަވާލާނަން. ރައްޔިތުންނަށް ތިކުރާ އަނިޔާ ހުއްޓާލައްވާ. މަނިކުފާނު މިދައުރު ނިންމާލާފަ އަނެއްކާވެސް ތި ވަޑައިގަންނަވާ ތަނަކަށް ވަޑައިގަންނަވައި ހުންނަވާނީ. ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރަން، ރައްޔިތުން އުޅޭ ދަތި ހާލު ބަލަން ހަމަ ތިބޭނީ އަޅުގަނޑުމެން އެމްޑީޕީ މީހުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ގޯއްޗާ ފްލެޓުގެ ވާހަކަޔަކީ މާލޭގަ ރައްޔިތުންނަށް އެންމެ ދަތިވާ އަދި އެންމެ ގިނައިން އެ ވާހަކަ ދައްކާ އެއްކަންތައް. ބިން ހިއްކާފަ ގޯތި ކަނޑާފަ ދިނީމާވެސް 9 މަސްދުވަހު ތެރޭގަ ރައީސް މުއިއްޒަށް އެ ގޯތި އެއުޅެނީ ހަވާލު ނުކުރެވިގެން. ފްލެޓުގެ ވާހަކަ އޮތީ އަދި އެއަށްވުރެސް ގޯސްކޮށް. އެ ވިދާޅުވަނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ވެސް އަދި ކޮންމެ ކޮމިޝަނަކުން ވެސް ނިންމިޔަސް ތިމަންމެންނޭ ފްލެޓް ދޭނެ ފަރާތް ނިންމާނީ. ނޫން މުއިއްޒު، އެހެން ނެހެއްދެވޭނެ. އެނގިވަޑައިގަންނަވާނެ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީން މިކަމުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން ދިން ފްލެޓާ ގޯތި އޭގެ ހައްގުވެރިންނަށް ހޯދަދިނުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އެމްޑީޕީން ކުރަމުން ދާނެ. އަދި މިފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ މާލޭގެ ކަނބަލަކަށްވާ ޝަހޫ ރިޒާއަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ މި ކުރަނީ މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާ، މާލެ އެމްޑީޕީގެ ޕާލަމެންޓް ގުރޫޕުގެ އިއްޒަތްތެރި މެމްބަރުން، އެމްޑީޕީގެ ދެގޮތެއް ނުވެ ތިއްބެވި ރަން ރީނދޫ ލަޝްކަރު، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު ސަރުކާރުން ވެރިކަމަށް އައުމަށްޓަކާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ވެފައިވާ އެތައް ވައުދެއް ފުއްދާ ނުދީ ފެނިގެން މިދަނީ އަމާޒެއް މިސްރާބެއް ނެތި ލާހޫރޭ މަންޒަރު. ރައްޔިތުން ކައިރީގަ ގަރުދިޔަޔާ ބަތާކާށޭ ބުނެ، ނާގާބިލުކަމާއެކު ގޮތެއް ފޮތެއް ނެތި މަކަރު ހަދާ އެތައް ކަމެއް ރައްޔިތުންނަށް ދަނީ އޮޅުވާލަމުން. ވެރިކަމަށް އަންނަން ވެގެން ވީ ހޮޅި ވައުދާ ހެދި ދޮގުތައް އެދަނީ ބޭޒާރުވެ ދޮގަކަށްފަހު ދޮގެއް ފަޅާއަރަމުން. ވެރިކަމަށް އެރިގޮތަށް އިންޑިއާ މިލިޓަރީ އައުޓޭ ކިޔާ ތިބި ހުރިހާ އިންޑިއާ ސިފައިން ނުފުށުން ޔުނީފޯމް ލައްވަވާ ނެރުނީ. އެހެންނަމަވެސް، މީގެ ދެތިން ދުވަހެއްގެ ކުރިން ތިބޭފުޅުންނަށް ވެސް ފެނިގެން ދާނެ. އެއްކަލަ ނުފުށުން ލީ ޔުނީފޯމް ރަނގަޅު ފުށުން ލައްވަވާ ނެރި އެމީހުން ލައްވާ ސެލިއުޓް ނަންގުވަން ބަހައްޓާފަ ތިބިތަން. ދޮގެއްތޯ؟ ބައްލަވާ، ކޮން ކަމެއްތޯ މި ސަރުކާރުން އޮޅުވާ ނުލަނީ؟ މިއަދު މަސްވެރިންނަށް އޮޅުވާލައިފި. ޓެކްސީ ޑްރައިވަރުންނަށް ބޮޑުތަނުން އޮޅުވާލައިފި. ޒުވާނުންގެ ބާރު ކަނޑުވާލައިފި. އަންހެނުން ނިކަމެތިކޮށްފި. ޑޮލަރު އަގުބޮޑު ނުކުރާނަމޭ ކިޔާ އައިސް އެކަންވެސް އަގުބޮޑުކޮށްފި. ގޯއްޗާ ފްލެޓާ ލިބުމުގެ އުއްމީދުގަ ތިބި މީހުންގެ އިހުސާސްތައް ފުނޑުފުނޑުކޮށްލައިފި. ރާއްޖޭން ބޭރުގަ ކިޔަވަން ތިބި ކުދިން ބަނޑަށް ޖައްސައިފި. ތައުލީމީ ނިޒާމު ފުނޑުފުނޑުކޮށްލައިފި. އެއް ރާގަކަށް އެއް އަޑަކުން އެންމެން ގޮވަމުން މިދަނީ ހުއްޓިއްޖެ، އޮޅުވާލައިފި، ދޮގު ހަދައިފި. ދިވެހިންގެ ރާއްޖޭ ކިޔާފަ ބުހުތާނު ދޮގު ހަދައިގެން ގެނައި ސަރުކާރު މިވީ ބޮޑުތަނުން ބޭވަފާ އެއްނޫންތޯ؟ މި ސަރުކާރު ކުރާވެސް ކަމަކީ، ކުރީގެ ސަރުކާރުން ކޮށްފައިވާ ރަނގަޅު ކަންކަމުގެ ރިބަން ކެނޑުން. އަލުން ހުޅުވަން ދެން މޮޅެތި ވާހަކަ ދައްކާ. ކުރީ ސަރުކާރު ކިޔުން ނޫން ކަމެއް ކުރޭތޯ؟ ދެން ކުރާވެސް ކަމަކީ، ކުރީ ސަރުކާރުން ކޮށްފަ ނޫނީ ފަށާފައިވާ ރައްޔިތުންނާ ގުޅުންހުރި ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ހުއްޓާލުން. ނާގާބިލުކަމާ މަންޒިލެއް ނެތި އޮޔާދާ އޮޑިއެއްގެ މިސާލު މި ސަރުކާރު ސިފަވެގެން ދަނީ. އެހެންނޫންތޯ؟ ދަންނަވަންތޯ؟ އަންހެނުން ބާރުވެރިކުރަން އެތައް ސަޅި މޮޅެތި ވައުދުތައް ކެމްޕޭނު ތެރޭގަ މި ސަރުކާރުން ދިޔައީ ވަމުން. އެހެން ނަމަވެސް، އިހަށްދުވަހަކު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކުށެއް ނެތް އަންހެން ކަނބަލެއް ޖަލަށްލާ، ތަޅުވަ ތަޅުވާފަ ދޫކޮށްލިތަން. ކޮބާތޯ އެބޭފުޅާ އެ ގެއްލުނު އަބުރު، އެ ގެއްލުނު އިއްޒަތު އަނބުރާ ލިބޭނެތޯ؟ ތުއްތު ތުއްތު ދަރިފުޅު ގާތުން ދިނުމަށް ހުއްދަ ނުދީ، ބައްދަލުވިޔަ ނުދީ ހިފަހައްޓާލީ، އެންމެ ފަހުން ހެއްކެއް ނެތޭ ކިޔާ، ދައުވާ ނުކުރާން ނިންމާ، މައްސަލަ ނިންމާލީ، ގެއްލުނު ހައްގާ ކަތިލި އަނބުރާ ލިބޭނެތޯ؟ އަދި އޭގެ އިތުރުން، އެމްޑީޕީގެ ސަރުކާރުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އަންހެނުން ބާރުވެރިކުރުމުގެ ގޮތުން ލާމަރުކަޒީ ގާނޫނަށް އެގެނެވުނު ބަދަލުތަކާ އެކު، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަށް ލިބިގެން ދިޔަ ބާރުތައް ކަނޑާލުމަށްޓަކާ މި ސަރުކާރުން ކެނޑި ނޭޅި ކުރަމުންދާ އެތައް މަސައްކަތެއް އަޅުގަނޑު ކުށްވެރި ކުރަން މިއަދު. އެގޮތުން މިހާރު އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން މިދަނީ މި ކޮމިޓީތައް އުވާލަފާނެ ކަމުގެ ބިރު. ކޮބާތޯ އެއްކަލަ 186 ރަށުގެ 900 އެތައް ޑަބްލިއުޑީސީ މެމްބަރުންގެ ހައްގު؟ ލާމަރުކަޒީ ނިޒާމު ފުނޑާލުމަށްޓަކާ މި ހިންގާ ޖަރީމާ އަޅުގަނޑު ހަރުއަޑުން ކުށްވެރި ކުރަން. އާދެ، މިހާރު މޫސުމާ ބެހޭގޮތުން އެއްޗެއް ބުނެނުލާ ފައިބާކަށް ނުވާނެ ދެއްތޯ؟ ދަންނަވަންތޯ؟ އެތައް މުއައްސަސާތަކުން މޫސުމަށް ސަމާލުވުމަށް، މޫސުން ގޯސްވާނެ ކަމަށް ތަކުރާރުކޮށް ބުނަމުން ބުނަމުން ދަނިކޮށް، ރައްކާތެރިވުމުގެ ގޮތުން އެއްވެސް ކަމެއް ނުކޮށް ތިބެފަ، ވިއްސާރަވެ ފެންބޮޑުވެ އެއްކަލަ ރައްޔިތުންނަށް ގެއްލުންވާ ހިސާބުން ކީކޭތޯ މިހާރުގެ ސަރުކާރުން މި ބުނަނީ؟ ކުރީގެ ސަރުކާރުން މިހެން، ކުރީގެ ސަރުކާރުން އެހެން ހެދި ނަމަ، އަޅުގަނޑުމެން ހިތަށް އަރާ ކޮބާތޯ މިހާރުގެ ރައީސްގެ ލަދުފުޅު؟ 7 އަހަރު ހައުސިން މިނިސްޓަރު ކަމުގަ، 2 އަހަރު މާލެ ސިޓީ މޭޔަރު ކަމުގަ، 9 މަސް ދުވަހު ވެރިކަމުގަ ހުންނަވާ، މާލެ ރައްޔިތުންގެ އެންމެ ބޮޑު އިހުމާލުވެ ހުރެ، ކޮން ކުރީގެ ސަރުކާރެކޭ ކިޔާކަށްތޯ؟ އާދެ، ދެން ކުރި ކަމެއް އިނގިލައްވާތޯ؟ ޒުވާނުންނަށް އިސްކަން ދޭނަމޭ ކަމަށް ބުނެ އައި ސަރުކާރު މި ކުރާ ކަމަކީ، ޒުވާނުންނަށް ލިބެން ހުރި ވަޒީފާގެ ފުރުސަތުތައް ގާނޫނަކުން ބަންދު ކުރުމަށްފަހު، އެކަން މަތި އޮމާންކޮށް އޮޅުވާލާ ފޮރުވުމުގެ ގޮތުން ޒުވާނުންނަށް ލަފާދޭ ކޮމިޓީއެއްގެ ނަމުގަ ކޮމިޓީއެއް އުފައްދާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްޕުޅުން ލިޔުމެއް ހަވާލުކޮށް، ޒުވާނުންނަށް ވެސް މިވަނީ ބޮޑުތަނުން އޮޅުވާލާފަ އިނގޭތޯ؟ ބައްލަވާ ރައްޔިތުންނޭ، ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އިލްތިމާސަކީ، ތިޔަ ބޭފުޅުންގެ ހައްގު މިންވަރު ހޯދުމަށް އަޑު އުފުލުމަށް މިއަދު ހިނގާށޭ. މަޑުން ނުތިއްބަވާ ނުކުމެވަޑައިގަންނަވާށޭ. ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ގޮތުން ކުރަންޖެހުނު ކޮންމެ ކަމެއް ކުރުމުގަ ތިޔަބޭފުޅުންނާއެކު މިއަދު އަޅުގަނޑުމެން ނުކުމެ މިތިބީ ދެގޮތެއް ނުވެ ތިބޭފުޅުންގެ ހައްގު މިންވަރު ހޯދާދިނުމަށް. މިކަން ދެންވެސް ކުރާނީ ހަމަ މި ރަން ރީނދޫ އެމްޑީޕީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިފަހަރު އައިކް އަޙްމަދު ޢީސާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށް. އަދި އެކަލާނގެ މި އުއްމަތުގެ މައްޗަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑުމެންގެ ޕާޓީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަހީދު، އަޅުގަނޑުމެންގެ ޕީޖީ ގްރޫޕްގެ ނާއިބު ލީޑަރު ފިއްޓެ، އަޅުގަނޑުމެންގެ ގައުމީ މަޖްލިސް މެމްބަރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ހިތްވަރުގަދަ އެމްޑީޕީގެ މެމްބަރުން، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު ހަމަ ބޭނުންވޭ، 12 އޮގަސްޓުގަ ފާހަގަކުރި ބައިނަލްއަގުވާމީ ޒުވާނުން ދުވަހުގެ ހެޔޮ ތަހުނިޔާ އިއްޔެގެ، މިއަދުގެ އަދި މާދަމާގެ އެންމެހާ ޒުވާނުންނަށް އަރިސްކުރަން. ދަންނަވަންތޯ؟ މިއަދު މިއޮތީ ތަފާތު ސަރުކާރެއް. މިއަދު ސަރުކާރުގަ ތިބި ވަރަށް ގިނަ ބޭފުޅުން މި ސަރުކާރު ސިފަކުރަނީ ދެވަނައެއް ނުވާ ފަދަ ގާބިލް ސަރުކާރެއް ގޮތުގަ. ތެދުފުޅެއް ކަންނޭނގެ. މި ރާއްޖޭގެ ތާރީހުގަ ދުވަހަކުވެސް ނުދެކޭހާ ގިނަ ވަޒީފާ، ޑެޕިއުޓީ މިނިސްޓަރ ފެންވަރުގަ، ސްޓޭޓް މިނިސްޓަރ ފެންވަރުގަ، މިނިސްޓަރ ފެންވަރުގަ މި ސަރުކާރުން އުފައްދާފި. އިގްތިސޯދީ މާހިރުން ހޭނެތޭ މިންވަރަށް މި ގައުމުގެ މާލީ ހާލަތް މިވަނީ މިއަދު ދަށްވެފަ. މާލީ ހާލަތު ގޯސްވަނީ ސަރުކާރުގެ ހަރަދު ކުޑަ ނުކުރެވުން ކަމަށް މިހާރުގެ ފިނޭންސް މިނިސްޓްރީން ބުނިތަން އަޅުގަނޑު ނޫހަކުން ކީން. ދަންނަވަންތޯ؟ އަޅުގަނޑަށް އެދުވަހު ވިސްނުނު، މިހާރު މި ސަރުކާރުގަ ފިނޭންސް މިނިސްޓްރީއަށް ތިން މިނިސްޓަރުން، އެމްއެމްއޭއަށް ފަސް އެމްޑީން ބޭނުންވަނީ ކީއްވެގެންކަން، ލާން ޖެހެނީ ކީއްވެގެންކަން. އެއީ މިމީހުންގެ ނާގާބިލްކަން. ހަމަ އޮއްޓަރެއް ނެތީމަ، އެކަކުގެ ޒިންމާ އަދާކުރަން ފަސް ހަމީހުން ބޮޑު މުސާރަ ދީފަ އައްޔަނު ކުރަން ޖެހުނީމަ، އޭގެ މާނަޔަކީ އެމީހާގެ އެ ޒިންމާ އަދާކުރުމުގެ ގާބިލްކަން ނެތީއޭ. ހަރަދު ކުޑަކުރަންވީ ގޮތް އަޅުގަނޑު ކައިރި އަހާލި ނަމަވެސް، މި ހުރިހާ އެންމެންނަށް ވަޒީފާ ނުދީ، ތަންކޮޅެއް ހަރަދު ކުޑަކޮށް މިކަންތައް ނިމުނީސް ކަންނޭނގެ. ފުރަތަމަ ކަމަކީ، ތަނެއްގަ މީހަކު ހުރީއޭ ކިޔާފަ، ޑެޕިއުޓީ މިނިސްޓަރ ފެންވަރުގަ، ސްޓޭޓް މިނިސްޓަރ ފެންވަރުގަ، މިނިސްޓަރ ފެންވަރުގަ ވަޒީފާ ދިނުން ހުއްޓާލުން. މީ މި ދިވެހި ދައުލަތަށް ކަތާނެ ވަރެއް ނޫން. މިކަން ވަގުތުން ވަގުތަށް މިއަދުން މިއަދަށް މި ސަރުކާރުން ހުއްޓާލަން ޖެހޭ. ދެވަނަ އަދި އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑުމެންގެ އެމްޑީޕީ ސަރުކާރުން ފަށާފާވާ އެންމެހާ މަޝްރޫއުތައް އޭރު ރާވާފަ އޮތްގޮތަށް ކުރިއަށް ގެންދިއުން. އެއީ ސްޓޫޑެންޓް ލޯން ކަމުގަ ވިޔަސް، އެއީ ރަށްރަށުގެ ބަނދަރު ހެދުން ކަމުގަ ވިޔަސް، ނުވަތަ އެއީ އަޅުގަނޑުމެންގެ މާލީ ނިޒާމު ވަރުގަދަ ކުރަން އަޅުގަނޑުމެން އޭރު ފަށާފަ ހުރި މަޝްރޫއުތައް ކަމުގަ ވިޔަސް ވެސް، މި ހުރިހާ ކަމެއް އޭރު ރާވާފަ އޮތްގޮތަށް ކުރިއަށް ގެންގޮއްސިއްޔާ، އަޅުގަނޑު މި ސަރުކާރަށް 100% ޔަގީންކަން ދެން، މިހާރު މި ގައުމު މިއޮތް އަނދިވަޅުން އަޅުގަނޑުމެންނަށް އަރާ ގަނެވޭނެ. މި ސަރުކާރަށް އަހަރުވާން ދާއިރު، އަދި ވީ އެންމެ ވައުދެއްވެސް ފުއްދިފައެއް ނެތް. ކެމްޕޭން ތެރޭގަ މޭޔަރު މުއިއްޒު ދެއްކެވި ހުރިހާ ވާހަކައެއް، ލާމަރުކަޒީ ނިޒާމާ ބެހޭގޮތުން ދެއްކެވި ހުރިހާ ވާހަކައެއް، މިއަދަކު ނޫން، ސަރުކާރުގެ ފުރަތަމަ ދުވަހު އެޓޯލް މިނިސްޓްރީ ހައްދަވާ ބޮލާލާ ޖައްސަވާފަ. މީ ހުރި އިހުލާސްތެރިކަމަކީ. މިއަދު ތައުލީމީ ޒުވާނުންގެ ތަނަކީ މަގުމަތި. އެންމެ ފުރަތަމަ މަޖިލިސް އިންތިހާބުގަ އެސްއޯއީތަކުގަ ތިބި ހުރިހާ އެންމެންނާ ދިމާކުރި. އެމީހުންނަށް ތާއީދު ނުކުރި ކޮންމެ މީހެއް ވަޒީފާއިން ވަކިކުރި. ހަނދާން ހުންނަވާނެ، އެއީ ރޯދަމަސް. ރޯދަ މަހާ ދިމާކޮށް ދިވެހި އެތައް އާއިލާއެއް ބިކަކޮށްލި ސަރުކާރެއް މީ. އަނެއްކާ ކުރިން ދުވަހު އޮތީ ސަރުކާރު ސަތޭކަ އެތައް މީހުންނެއް ވަޒީފާއިން ވަކިކުރަން މި ސަރުކާރު އޮތީ ނިންމާފަ. މީ މީހުން ވަޒީފާއިން ވަކި ނުކުރަން، މީހުންނަށް ވަޒީފާ ދޭން ކަމަށް ބުނެ އައި ސަރުކާރު. ހެއްދެވީ ހުސް ދޮގު. ނިންމާލަމުން އަޅުގަނޑު ހަމަ މި ސަރުކާރަށް ދަންނަވާލަން ބޭނުންވަނީ އެންމެ ވާހަކައެއް. މި ސަރުކާރުން މިއަދު މި ގަންނަ ގަނޑު ބަލާނެ، ބެލޭނެ، އަދި ޖަވާބުދާރީ ކުރުވާނެ ދުވަހެއްވެސް އަންނާނެކަން. އެދުވަހަކުންނެއް ކެބިނެޓް ބައްދަލުވުމެކޭ އާއިލީ ޒިންމާއޭ ކިޔާފަ އުޒުރެއް ނުދެއްކޭނެ. އެހެންމަ މި ސަރުކާރުން މިއަދުން ފައްޓައިން ވެސް ތައްޔާރުވާންވީ އެދުވަހަށް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑު ޔަގީންކަން ދޭން ބޭނުންވަނީ މިއަދުވެސް މާދަމާވެސް ދިވެހި ރައްޔިތުންނަށް މި ދިމާވާ ކޮންމެ ކަމެއްގަ އައްޑަނައެއް ގޮތަށް ސަރުކާރާ ރައްޔިތުންނާ ދޭތެރޭގަ ތިބޭނީ ހަމަ އަޅުގަނޑުމެން އެމްޑީޕީން. އެހެންވީމަ ރައްޔިތުން މާޔޫސްވާނެ ކަމެއް ނެތް. ސަރުކާރު ޖަވާބުދާރީ އަޅުގަނޑުމެން ކުރުވަން ފަރިތަވާނެ، އަޅުގަނޑުމެން އެކަން ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. އާދެ، މި ޖަލްސާގަ ވާހަކަ ދެއްކުމަށް އަޅުގަނޑު މިފަހަރު މި ދަންނަވާލަނީ އެމްޑީޕީ ކުޑަހުވަދޫ ދާއިރާގެ ދާއިރާ ރައީސް ޝާތިރު ޢަބްދުއްރަޙްމާން. ޝާތިރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިރޭ އެއްޗެއް ދަންނަވާލަން މިތަނަށް އާއިރު އަޅުގަނޑަށް ޑެޕިއުޓީ ޗެއާޕާސަން ލަނޑެއް ދީފަ މި ކޮބާތޯ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަހީދު އަދި ޕާޓީގެ ލޮބުވެތި މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުއްލިއަކަށް ޕޯޑިއަމަކަށް އަރަން ޖެހުނަސް، މިހާރު ވެރިކަމުގަ މިހިރި މީހާގެ ވާހަކަ ދައްކާކަށް ދިވެހި ރައްޔިތަކަށް އުނދަގުލެއް ނުވާނެ. އެއީ ދައްކާނެ ވާހަކަ ވަރަށް ގިނަ. 9 މަސް ދުވަހެއް ނޫން. މިހާރު މި 9 އަހަރު ވަނީ މި ރާއްޖޭގެ ކަންކަން ކުރަން އުޅޭތާ. މި ފާޑެއްގެ ނަމަކުން މަޝްހޫރު ވެގެން މި އުޅެނީ އެންމެ ފުރަތަމަ ހައުސިން މިނިސްޓްރީއަށް ވަޑައިންނަވާފަ، މި މާލޭގެ މަގުމަތީގަ ދަމާލި ދަމާލުމެއްގެ މައްޗަށް ބިނާކޮށް ނަމެއްވެސް ހަރުކޮށްފި. ޑީވޯޓަރިން ބޭރުކުރަން އެޅި އެއްޗެކޯ، އެކަމަކު އޭގެ ނަމުން މިހާރު ނަންދެވިގެން ހިނގައްޖެ. އަޅުގަނޑު މިރޭ ދަންނަވާލާނަން މިތަނުން ދެންމެ އެ ވާހަކަ ދެއްކި ބޭފުޅުން އެބަ ވިދާޅުވޭ، ދޮގު ހަދާފިޔޭ، މަކަރު ހަދާފިޔޭ، އޮޅުވާލާފިޔޭ. މިހާރު އަޅުގަނޑުމެން ބައެއް ކަންކަން އެބަ އިލްމުވެރިންގެ ފަރާތުން ވެސް ދަސްކުރަން ޖެހޭ. އަޅުގަނޑު މި ދޭތެރެއިން އަޑުއަހާ މި އޮންނަނީ ގާނޫނީ އިލްމުވެރިން މިކަމާ ދޭތެރޭ ދެއްކި ވާހަކަ. މި ރާއްޖޭގަ ތިއްބެވި އެންމެ ފުންނާބު އުސްކަމަށް ވިދާޅުވާ ގާނޫނީ ބޭފުޅުން އެބަ ވިދާޅުވޭ، ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަމުގެ ގާނޫނީ ހައިސިއްޔަތު ގެއްލިއްޖެ. ދެން އެބޭފުޅުންގެ ގެއްލުނު ގޮތްވެސް އެބަ ވިދާޅުވޭ. އެއީ އެބޭފުޅުން މި ވިދާޅުވަނީ ކޮންމެ ވެރިޔަކުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމާ މި ހަވާލުވަނީ ރައްޔިތުންނާ އެ ވެރިމީހާޔާ، އެ ވެރިކަމަށް އަންނަ މީހާ ދެމެދުގަ ކޮންޓްރެކްޓެއް ހަދާގެންނޭ. އެ ކޮންޓްރެކްޓަކީ އެއްކަ އަޅުގަނޑުމެން މި ކިޔާ މެނިފެސްޓޯޔާ އަދި އެ ރަށްރަށަށް އަރާވަޑައިގެން އެ ވިދާޅުވާ ކެމްޕޭނު ތެރޭގަ މި ދައްކަވާ ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާ ވައުދުތަކުގެ ވާހަކަ މި ދައްކަނީ މި މެނިފެސްޓޯއެއް. ގާނޫނީ އިލްމުވެރިން ވިދާޅުވަނީ މި މެނިފެސްޓޯ ނުވަތަ މި ކޮންޓްރެކްޓާ ޚިލާފުވެއްޖެ. ދެން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި އޮޅުވާލުމާ މަކަރު ހެދުމާ އެއީ ކޮންޓްރެކްޓުގެ އަނެއް ބައިވެރިޔާޔަށް މަކަރު ހަދާގެން ކުރެވޭ ކޮންޓްރެކްޓުތަކަކީ ގާނޫނު ބުނާގޮތުން ބާޠިލު ކޮންޓްރެކްޓުތައް. އެ ވާހަކަ ކަންނޭނގެ ގާނޫނީ އިލްމުވެރިން އެ ވިދާޅުވަނީ. އަޅުގަނޑު ހިތަށް އެރި މިރޭ މި ވާހަކަ ދައްކާލުމުގެ ކުރިން އަޅުގަނޑު ކުޑަކުޑަ އޯޑިއޯއެއް އަޑު އިއްވާލާފަ އަޅުގަނޑު މި ވާހަކަ ދައްކާލާނަން. އޭރަށް ތިބޭފުޅުންނަށް ސާފުވާނެ އަޅުގަނޑު މި ދައްކަން އުޅެނީ ކޮން ވާހަކައެއް ކަން. ތިބޭފުޅުން ވެސް މި ވާހަކަތައް އަޑުއަހާފަ ހުންނާނީ މާބޮޑަށް ސާފުވާނެ އަޑުއަހާލީމަ. ނަފްސާނީ ގޮތުން މިދޭ އަނިޔާއަކީ އަނިޔާއެއް ކަމަށް. ކޮންމެ ރަށެއްގަ މި ޒުވާނުންނަށް ވަޒީފާ ދީފަ މި ދައްކާ ބިރުވެރިކަމަކީ ނަފްސާނީ އަނިޔާއެއް. އަޑުއިވޭތޯ؟ ވަޒީފާ ކަނޑާލާނަމަ. އެކަން ދިމާވެއްޖެ ބޭރަށްތޯ މިހާރު. އަޅުގަނޑުމެންނާ އެކީގަ ތަންކޮޅެއް ބޮޑަށް އޯޕަންކޮށް ނުކުމެ މަސައްކަތް ކުރި ބައެއް ޒުވާނުން ވަޒީފާ ވަކިކޮށް. އަދި ހަމައެކީގަ ކުންފުނިތަކުން ދީފައި ވަޒީފާތަކުން ވަކިނުކޮށް، ވަޒީފާތަކުގަ އެ މުވައްޒަފުން މައިތިއްބާ އަދި ވަގުތީކޮށް މި ދީފަ ހުންނަ އިންތިހާބާ ގާތްކޮށް ހަފްތާއަކަށް މަހަކަށް ދެތިން މަހަށް މި ދޭ ވަގުތީ ވަޒީފާތައް ދާއިމީ ކޮށްދޭނެ ބަޔަކަށް ވާނެ. މި ކަހަލަގެ ބައިވަރު ވާހަކަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަޒީފާ ވަކި ނުކުރާނެ ކަމަށާ ދީފަ ހުރި ވަގުތީ ވަޒީފާތައް ވެސް ދާއިމީ ކޮށްދޭނެ ވާހަކަ. ހަމަ ރައްޔިތުން ކުރިމަތީ ނިއްކުރިއަށް ރުލެއްވެސް އަރުވާނުލާ މުއިއްޒު ދިޔައީ ވިދާޅުވަމުން ރަށްރަށަށް އަރާ. ތި އެންމެހާ ބޭފުޅުންނަށް މިހާރު މި ސޯޝަލް މީޑިއާ ފާހަގަވާނެ އެއް ކުންފުނިން 700، އަނެއް ކުންފުނިން 800 ކަނޑަމުން އެދަނީ. ނޯޓިސް ދެމުން އެދަނީ، ސޮއިކުރުވަމުން އެދަނީ. ކޮބާތޯ މިވީ ވައުދު؟ ކޮބާތޯ މިވީ ވައުދު؟ އަޅުގަނޑުމެންނަށް އެ ވާހަކަ ދައްކާ ކޮޅަކުން ނުދާނެ. މުއިއްޒަކީ މިއަދު އަޅުގަނޑުމެން ދަންނަ މީހެއް ނޫން. މި ދަންނަވާ ގޮތަށް ފުރަތަމަ ދެން ކޮންމެސް ބޭފުޅަކު ވިދާޅުވި އެންމެ ކަމެއް ވެސް ނުކުރޭ ދެފަހަރު. މިހާރު އެއީ ހައުސިން މިނިސްޓަރު ކަންނޭނގެ ވަޒީރު، މި ފްލެޓްތަކާ ބެހޭ ވަޒީރު ކޮންމެ ކަމެއް ވެސް ދެފަހަރު ކުރައްވާ ގޮތަށޭ އޮންނަނީ އަޅުގަނޑުމެންގެ މި ޕީޖީ ގުރޫޕުގެ ޑެޕިއުޓީ ލީޑަރު ވިދާޅުވަނީ. މުއިއްޒަކީ ވެސް ހަމަ ދެފަހަރު އެކަން ކުރާ މީހެއް އިނގޭތޯ. ބައްލަވާ. ހައުސިން މިނިސްޓަރ ވެރިކަމަށް ވަޑައިގެންފަ މާ މޮޅު ކަމެއް ކޮށްލާނަމޭ ހިތާ އެންމެ ފުރަތަމަ ކުރެއްވީ ކޮން ކަމެއްތޯ؟ މާލޭގެ ދެކުނު ފަރާތުން ޑައިނަމައިޓް ކަޅާ އިން ތަނެއް ގޮއްވާލީ، ގޮއްވާލާ ނެރެން ހެދީ. އަދި އަދަށް ދާންދެން ވެސް ކިތައް ލޯންޗު ކަމެއް، ކިތައް ދިވެހިން ކަމެއް ނޭނގެ ތޮށިމައްޗަށް އަރާ ފަނާވެ ގޮއްސާނެ. މީ ފުރަތަމަ ކުރި ކަންތައް. ދެން އެއޮތީ ވަރަށް ރީތި ރަސްފަންނެއް ހަދާފަ. މާފަންނުގަ ދިރިއުޅުއްވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މި މުއިއްޒުގެ ތައާރަފެއް ދޭން މިއުޅެނީ. އިނގޭތޯ؟ މުއިއްޒުގެ ތައާރަފެއް މި ދެނީ. އެތަނުން ފުރަތަމަ އަރަން ފެށީ ނަޖިސް. ނަޖިސް އަރަން ފެށީމާ މާފަންނު ރައްޔިތުން މީޑިއާގެ ވާހަކަ ދައްކަން ފަށާފި. ދެން އެކަން ކޮންމެސް ގޮތަކުން ރަނގަޅުކޮށްފަ މި އެޅީ މާ މޮޅު ދުވާ ޓްރެކެއް އެތާގަ. އައިޖީއެމްއެޗް ފުރަގަހުގަ އަޅާފި ފާޑެއްގެ މެޓެއް. 12 ދުވަހެއްގަ މުންޑު އަދެގެން ފައިމައްޗަށް ނުކުތީމަ މުންޑު ބޮލާ އޮޅާ ގޮތަށް އޭތި ދިޔަ އަޅާވަރަކަށް އޮޅެމުން، އަޅާވަރަކަށް އޮޅެމުން. މިވެސް އަނެއްކާ ރައްޔިތުން ބޮޑު ކަމަކަށް ވެގެން ވާހަކަ ދައްކަން ފެށީމަ އެކަން ދޫކޮށްލާފަ. ދެން މި ހެދި އެއްޗަކީ އިސްލާމީ މަރުކަޒު ސަރަހައްދުގަ ޖަހާފި މާބުލް އެއްކޮށް. އިނގޭތޯ؟ ދުނިޔޭގެ އެހެން މީހުން އައުޓްޑޯގަ ޖަހަނީ، މީހުން އޭގެ މައްޗަށް އަރާ އެރީމަ ނުވެއްޓޭ ކަހަލަ، ކައްސާގެން ނުދާ ކަހަލަ މުށި ނޫނީ މާބުލް. މީނަ ދުނިޔޭގެ ހުރި އެންމެ ލޮނދި އެއްޗެއް ގެންގޮސް އެތާ ޖަހާފަ ކިތައް މުސްކުޅިން ކަމެއް، ކިތައް ދުވަސްވީ މީހުން ކަމެއް ނޭނގެ އަދިވެސް އޭގެ މަތިން ވެއްޓިގެން ބެކްބޯން ބިންދާ ގޮއްސާނެ. މީ މުއިއްޒުގެ ސްޕީޑު، މީ މުއިއްޒު މަސައްކަތް ކުރާ ގޮތް، މީ މުއިއްޒުގެ ހުރި މޮޅުކަން. އެހެންމަ ރާއްޖޭގެ ވެރިކަން ލިބުނީމާ ދެން ކަން ކުރާ ގޮތް އެއީ ވަރަށް މުހިއްމު ކަމެއް ބަލާލަން. މިހާރު މިރޭ މި އަޅުގަނޑުމެންގެ ގަލޮޅު އެމްޕީ ވިދާޅުވި މަޖިލިސް އޮތީ އެއްވެފައޭ. މަޖިލީހެއް ނެތޭ. މަޖިލީހުގެ ރައީސް މި ވިދާޅުވަނީ މީ ކައެމެން ރައްޔިތުންނާ ބެހޭ ކަމެއް ނޫނޭ. ކައެމެން ކަމާ ނުވިސްނާރޭ. ރައްޔިތުންނާ ގުޅުން އޮތް ކަމެއް ނޫނޭ މީއަކީ. މީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމެކޭ މަޖިލީހަކީ. މަޖިލިސް ރައީސް ވިދާޅުވަނީ. އެހެން ވެއްޖިއްޔާ އެއްކަލަ އެ މެމްބަރުން އިންތިޚާބު ކުރަން ވޯޓު ދިން މީހުންގެ ހައްގު މިއަދު އެމީހުން ކޮބާބާ؟ އެމީހުންގެ ހައްގު ކޮބާބާ؟ މަޖިލިސް ހިސޯރު ކޮށްފަ، މަޖިލީހުގެ ރައީސް މި ވިދާޅުވަނީ މީ ސައްތައިން ސައްތަ ރައްޔިތުންގެ ރައީސްގެ، މި ރައީސްގެ މަޖިލީހެކޭ، ރައްޔިތުން މިކަމާ ވާހަކަ ނުދައްކާށޭ. މި ސިސްޓަމަށް މި ރާއްޖެ މި ހިންގަމުން ދަނީ، މި ވެރިކަން މި ދަނީ، އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާހެން، އިދިކީއްޔަށް އެކޮޅުކޮޅުން ބަޅުކޮށް ވެއްޓެން މި ދަނީ. އެއީ މި ވާ ކަމަކީ. އެކަން އަޅުގަނޑުމެންނަށް ފެންނާނެ. އެމީހުންގެ ތެރެއިން އެކަން ފެންނާނީ. އަޅުގަނޑުމެންގެ ތެރަކުން ނޫން. އަޅުގަނޑުމެންނަށް ގާނޫނާ ޚިލާފު ކަމެއް ނުކުރާނަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ގާނޫނީ ހަމަތަކުގެ މަތިން އަޅުގަނޑުމެން އިދިކޮޅު ޕާޓީއެއް ގޮތުގަ ތިބެގެން ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރާނަން. ސަރުކާރު ޖަވާބުދާރީ ކުރަންޖެހޭ އެންމެ މުހިއްމު މަސައްކަތަކީ ސަރުކާރުން ރައްޔިތުންނަށް ފޯރުކޮށްދިން މެނިފެސްޓޯ ތަންފީޒު ނުވާ ވާހަކައާ މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށް ކުރާ މަސައްކަތަށް ފާރަވެރިވުން. އެކަން ބެލުން، އެކަން ބަލާ، އެކަން ވާވަރާ ނުވާވަރު ރައްޔިތުންނަށް ބުނެދިނުން. އަދި އެ ކުރީ ސަރުކާރު ނޫން އެއްޗެއް ކިޔޭވަރެއް ނުވޭ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މި ކުރިއަށް އޮތް ދެ އަހަރު ވެސް ކުރީ ސަރުކާރު ކިޔުން ނޫން ކަމެއް ކުރާވަރު ވާނެ. އެއީ ސަބަބަކަށް ވަނީ ކުރަން ހުރި ހައްދާވެސް ކުރީ ސަރުކާރުން މަސައްކަތް ފަށާފަ ހުރި ޕްރޮޖެކްޓުތައް ނިންމުން ހުރި. އާ ޕްރޮޖެކްޓެއް ފެށޭނެ ދުވަހެއް، ފެށޭނެ އިރެއް ނޭނގެ. އެންމެ ފަހުން ހައުސިން ޕްރޮޖެކްޓެއް ފަށަން ވެގެން ވެސް މިހާރު ހެއްދެވި ގޮތަކީ އެމްޑީޕީ ސަރުކާރު، އެ ބުނާ ކުރީ ސަރުކާރު، އެ ބުނާ ކުރީ ސަރުކާރުން އެޕްރޫވް ކޮށްފަ ހުރި ފައިސާ ނަގާގެން ހައުސިން ސްކީމެއް ހިންގަން މި އުޅެނީ. 4000 ހައުސިން ޔުނިޓް އަޅަން މި އުޅެނީ ކުރީގެ ސަރުކާރުން އެޕްރޫވް ކޮށްފަ ހުރި 300 މިލިއަން ޑޮލަރު ބޭނުންކޮށްގެން. މިތާގެ ޕޯޓު ހަދަން ބޭނުންކުރި ލާރި، ނެގި ލާރި، އެޕްރޫވް ކުރި ލާރިކޮޅު މިހާރު އެ އުޅެނީ ހައުސިން ސްކީމަކަށް މުއިއްޒުގެ ވައުދު ފުއްދަންވެގެން ބޭނުންކުރަން. އެހެންމަ ކުރިއަށް އޮތް ތަނުގަ އަދި ނެތް މި މީހުންނަކަށް ކުރީ ސަރުކާރު ނޫން އެހެން އެއްވެސް އެއްޗެއް ކިޔޭކަށް. މުއިއްޒު ހަނދާން ހުންނާނެ ވަރަށް ރަނގަޅަށް. ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމާ ހަވާލުވާން މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ވަރަށް ބާރަށް ކުރެއްވި ދަތުރުފުޅުތަކުގަ ރައްޔިތުންނަށް ވެފަ ހުރި ވައުދު ހަނދުމަފުޅު ހުންނާނެ. އެހެން ނަމަވެސް، މުއިއްޒުއާ ވަކިން މިނިސްޓްރީތައް ހިނގަނީ. މިނިސްޓްރީތަކާ ރައީސް އޮފީހަކާ ވެސް ނެތް ގުޅުމެއް. ނެތެއްނޫންތޯ ގުޅުމެއް؟ ތިބޭފުޅުންނަށް ފެނޭތޯ ގުޅުމެއް އޮތްތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ މާދަމާ ފުލެޓު ހަވާލު ކުރާނަމޭ، މިއަންނަ ހަފްތާގަ ފުލެޓު ހަވާލު ކުރާނަމޭ، މިނިސްޓަރު ވިދާޅުވަނީ ނުކުރާނަމޭ. އެހެނެއް ނުކުރެވޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ އަޅުގަނޑު ކިތަންމެ ވަރަކަށް ހަވާލު ކުރަން ބޭނުން ވިޔަސް، އޭސީސީން މިގޮތަށް ވިދާޅުވެފަ އޮއްވާ، އަޅުގަނޑަކަށް އެކަން ނުބަލައި، އޭސީސީން އެހެން ބުނެފަ އޮއްވަކާ އެކަމެއް ނުކުރެވޭނެ. ވަޒީރު ވިދާޅުވަނީ ނޫނޭ ނޫނޭ، އޭސީސީން އަދި އެހެން ބުންޏަކަސް އޭސީސީން ހަމަ ވިދާޅުވާ ގޮތަކަށް ތިމަންނަ އެކަމެއް ނުކުރާނެ. އެކަން ކުރާނީ ތިމަންނައޭ. ތިމަންނަ ބޭނުންވާ ގޮތަކަށް ލިސްޓު ނެރިގެން ނޫނީކަ އެކަމެއް ނުކުރާނެ. އެހެންމަ ރައީސުލްޖުމްހޫރިއްޔާޔާ ވަޒީރުންނާ މީވެސް މުޅިން ދެބައެއް. މީ މުޅިން ދެބައެއް، މީ އެކީ ހިނގާ ބައެއް ނޫން މިއަކީ. މި މީހުންނާ ނެތް ގުޅުމެއް. އެހެންވީމަ ރައްޔިތުންނަށް މި މެސެޖުތައް ލިބެމުން މި އަންނަނީ. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު މިރޭ އަޅުގަނޑު ފަހުން ވެސް އެބަ ވާހަކަ ދައްކާ ބައެއް ބޭފުޅުން. މީގެ ބައެއް އެހެން މައުޟޫޢުތަކަށް ބައެއް ބޭފުޅުން. އަޅުގަނޑު ދަންނަވާލާނަން މުއިއްޒުގެ ހުރި ފަންވަރު ނުވަތަ ބުންވަރު. މުއިއްޒުގެ ވައުދެއް ތިބޭފުޅުން ވިސްނަވާ. ތިބޭފުޅުން ވިސްނަވާ، މުއިއްޒު މިހާތަނަށް ވިދާޅުވި އެއްޗެއް އެ ބަދަލުކޮށްގެން ނޫން ގޮތަކަށް އެބައޮތްތޯ މި ސަރުކާރުން ކޮށްފަ؟ ނޯންނާނެ. ހަމަ ގައިމު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު ދަންނަވާ، އަޅުގަނޑު ރައްޔިތުންނަށް ދޭ މެސެޖެއް އޭތި އެގޮތަށް ގެންދަން އަޅުގަނޑު ބޭނުން ވާނެ. އެކަމު ކީއް ކުރާނީ؟ ކީއްތޯ ކުރާނީ؟ މުއިއްޒަކަށް އެ ޝަރަފެއް ލިބޭކަށް ނެތް. މުއިއްޒަކަށް އެ ޝަރަފެއް ލިބޭކަށް ނެތް. ރައްޔިތުން މަޖިލިސް ރައީސް އެބަ ވިދާޅުވޭ މިހާރު މި ނިޒާމު ގަބޫލެއް ނުކުރަމޭ، މިހާރު ބޮޑުވަޒީރުކަން ބޭނުންވެގެން ރައްޔިތުން މަޖިލިސް ރައީސް ތެޅެން ފަށާ. އެ ފެންވަރުގަ މި ކަންކަން މި ކުރަނީ. އަޅުގަނޑުމެންނަށް ދެފަހަރު ނުކުރާ ކަމެއް ނުފެންނާނެ. އަޅުގަނޑު މި ދެންނެވީ މިހާރު ތިބޭފުޅުންނަށް އެނގިވަޑައެއްނުވާނެ. އެއްކަލަ އަވަސްއަރުވާލާފަ ރައްޔިތުން މަޖިލިސްގެ އިންތިހާބު ތެރޭގަ ރާޖޫ އަތުން ލާރިކޮޅެއް ހޯދަން ވެގެން ފުށިދިއްގަރު ފަޅަށް ގެންގޮސް އެމްޓީސީސީ މީހުން ލައްވާ ވެލިކޮޅެއް އަޅާލާފަ ރާޖޫއަށް ބިމެއް ދީފަ ލާރިކޮޅެއް ނަގާފަ. ދެން އިރުކޮޅަކުން މި ބުނީ މި މަޝްރޫއު ހަވާލު ކުރެވުނީ ގޯސްކޮށްނޭ. އެހެންމަ އަނެއްކާ އިތުރަށް މި މަޝްރޫއު ހަވާލު ކުރަންވީ. އަޅުގަނޑު މިރޭ މާ ދިގު ވާހަކަ ނުދައްކާނަން. އިބުރޭ ދަނޑެއް ދީފަ އިނީމަ މިރޭ މާ ބޮޑަކަށް ތައްޔާރެއް ވެސް ނުވޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ ރައްޔިތުން މަޖިލީހާ ގުޅޭ ގޮތުން ފިއްޓޭ ވެސް މިތާ ހުންނެވީމަ، އަޅުގަނޑުގެ ޕީޖީ ނާއިބް ލީޑަރު މިތާ ހުންނެވީމަ، ދަންނަވާލާނަމޭ ޅެންވެރިޔަކު ވިދާޅުވެފައިވާ އެއްޗެއް އިނގޭތޯ؟ ޅެންވެރިޔަކު ވިދާޅުވެފައިވާ އެއްޗެއް އަޅުގަނޑު ދަންނަވާލާނަން ތިބޭފުޅުންނަށް. އޭގަ މި އޮންނަނީ ރިޔާސީ ނިޒާމޭ މި ކިޔަނީ ތިން ބާރު ވަކިވެ އޮތުން، ހިލާފަށް ކަން ހިނގާނަމައީ އެއީ ގާނޫނު މުގުރާލުން. މި އޮތް ޕާލަމެންޓާ ޖުޑިޝަރީ ވެރިކަމުގެ ބާރާ އެކީ ލާމެހި ހިނގުން އެވަނީ ނިޒާމުގެ ރޫހު ނެތިކޮށްލުން. ނިޒާމުގެ ރޫހަކީ ގާނޫނުގަ ބުނެފަ އެ އޮންނަ ގޮތަށް ނިޒާމުން ވެރިކަމާ އަދި ޕާލަމެންޓާ ޖުޑިޝަރީ ވަކިވުން. ޤިޔާމީ ޕާލަމެންޓާ ވެރިކަމާ އެއް ގޮޅިއަކަށް އެރުމުން. ކޮބާތޯ ވެރިކަމާ މެދު ފާރަވެރިވާނޭ ބަޔަކު އެތަނުން؟ އަބަދުވެސް ނިކަމެތިން ނިކަމެތިވަމުންދާ އަސްލަކަށް މި ވަނީ މަދަދުވެރި ވާންވީ މަޖިލީހެއް މިނިވަންކަން އެކީ ނެތުމުން. އެބަ މިހާރު އޮތް މަޖިލީހަކީ މިނިވަންކަމެއް ނެތި، ސަރުކާރަށް ފާރަވެރި ނުވެވޭ، ސަރުކާރުން ކުރާ ކަންކަން ބަލަން ބޭނުން ނުވާ މަޖިލީހެއް. އަޅުގަނޑު މަޖިލީހުގެ ވާހަކަ ދައްކާއިރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންގެ ޕާލަމެންޓް ގުރޫޕުގެ 12 މެމްބަރުން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި އެބޭފުޅުން އެމްޑީޕީ މެމްބަރުންގެ ތަފާތަކީ އެއީ، ރައްޔިތުންގެ ހައްގުގަ މަޖިލީހުގަ ވިޔަސް، މި ހަރުގޭގަ ވިޔަސް، މިތާ މަގުމަތީގަ ވިޔަސް، ރައްޔިތުންގެ ހައްގުގަ ކަމެއް ކުރަން ބުނެފިއްޔާ، އެކަމެއް ކުރަން ފައިވިއްދާފަ ތެދުވާނީ އެމްޑީޕީ މެމްބަރުން. އެއީ އެމްޑީޕީގެ އާއްމު މެމްބަރުން ކަމަށް ވިޔަސް، އެމްޑީޕީގެ ގައުމީ މަޖިލިސް ކަމަށް ވިޔަސް، އެމްޑީޕީގެ ޕާލަމެންޓު ގުރޫޕް ކަމަށް ވިޔަސް، ރައްޔިތުންގެ ހައްގުގަ ކަމެއް ކުރަން ތެދުވަންޏާ ތެދުވާނެ. އެބޭފުޅުން އެންމެ ފަހުން ރައްޔިތުން މަޖިލީހުގަ ވަޒީރާ ގެންގޮސް މި ފުލެޓްތަކާ ގުޅޭގޮތުން ސުވާލު ކުރި ދުވަހު އަޅުގަނޑު މެމްބަރު ތިބީ އިހުތިޖާޖުގަ. އެހެންމަ އަޅުގަނޑު މިރޭ ވަރަށް ހޫނު މަރުހަބާއެއް ޝުކުރެއް އަޅުގަނޑުމެންގެ ޕާލަމެންޓު ގުރޫޕަށް ދަންނަވަން. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ފިއްޓޭއަށް. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ފިއްޓޭއަށް. އާދެ، އަޅުގަނޑު މިރޭ ވާހަކަ ކުރުކޮށްލާނަން، އަޅުގަނޑުގެ ފަހަށް ވާހަކަ ދައްކަން ތިބި ބޭފުޅުންނަށް ޖާގަ ދެމުން. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް ބާރުކޮށް ހަލުވިކޮށް ކުރިއަށް ދާނެ ކަމަށް. މިއޮއް ވިއްސާރަ ރޭގަވެސް މިތަނަށް ތި ހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވީތީ ހުރިހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ހަރުގެ ޖަލްސާ އިރާދަކުރެއްވިއްޔާ ކޮންމެ ބުރާސްފަތި ދުވަހެއްގެ ރޭ ހުކުރު ވިލޭރޭ މި ހަރުގޭގަ އޮންނާނެ. ތިބޭފުޅުންނަށް ދައުވަތު އަރުވަން ހުރިހާ ރެޔަކަށްވެސް، ހުރިހާ ރެޔަކުވެސް ވަޑައިގެން ދެއްވަންވީ. އަޅުގަނޑުމެންގެ ހުރިހާ ދޮރެއް ހުރީ ތިބޭފުޅުންނަށް ހުޅުވިފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޝުކުރިއްޔާ ޝާތިރު. އަޅުގަނޑު މިފަހަރު މި ދަންނަވާލަނީ މާސް ސަލީމް. މާސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ޕާޓީގެ ލީޑަޝިޕްގެ ބޭފުޅުން، ޕާލަމެންޓް ފްރީ ގުރޫޕުގެ މެމްބަރުން، އަޅުގަނޑުމެންގެ ރަން ރީނދޫ ލަޝްކަރު، އަދި މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޑްރަގުގެ މައްސަލަޔާ ގޭންގުތަކުގެ މައްސަލަޔަކީ މިރާއްޖޭގަ ރައްޔިތުންނަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަކަން އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލު ކުރޭ. އެއީ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެން އެންމެން އިއްތިފާޤުވާ މައްސަލައެއް. ތެދުނިޔަތުގަ ސިޔާސީ ކުލަ ނުޖައްސާ މި ސަރުކާރުން މިކަމަށް ހައްލެއް ގެނެސްފިނަމަ އަޅުގަނޑުމެން އެކަމަށް މަރުޙަބާ ކިޔާނަން. ދިވެހިރާއްޖޭގަ މިކަން ހައްލުކުރުމަށް ގާނޫނުތައް ހެދިފަ އެބަހުރި. ގާނޫނުތައް ނެތިގެނެއް ނޫން މިއުޅެނީކީއެއް. މިއުޅެނީ ގާނޫނުތައް ތަންފީޒު ނުކުރުމުގެ މައްސަލަ މިއުޅެނީ. އަޅުގަނޑުމެންނަށް މިހާރު އަޑު އިވިގެން އެބަދޭ، ސޯޝަލް މީޑިއާއިންނާ އެކި އެކި މީޑިއާތަކުން އަޅުގަނޑުމެންނަށް އިވިގެން އެބަދޭ، ގޭންގުތަކާ ބެހޭގޮތުން ގާނޫނެއް ޑްރާފްޓް ކުރަމުންދާ ވާހަކަ. އާދެ، އެ ބިލުގެ އެގޮތުން މިހާރު އޮތީ މެމްބަރުންނަށް އިންތިޚާބީ މަގާމްތަކަށް، ގޭންގުތަކުގެ މެމްބަރުންނަށް އިންތިޚާބީ މަގާމްތަކަށް ކުރިމަތި ނުލެވޭނެ ކަމަށާ، އަދި ގާނޫނު ވުޖޫދުވުމަށްފަހު އެފަދަ މަގާމެއްގަ މީހަކު ހުރިކަމުގަ ވީނަމަވެސް، އެ މީހާގެ މަގާމް ގެއްލޭނެ ކަމަށް އެ ބިލުގަ އޮތީ. މީ ރަނގަޅު ކަމެއް. އެހެން ނަމަވެސް، ގޭންގު މީހަކީ ކޮބާކަމާ، ގޭންގު އޮޕަރޭޓް ކުރާ ސަރަހައްދަކީ ކޮބާކަމާ، ގޭންގަށް ނިސްބަތްވާ މީހުންނަކީ ކޮބާކަން މި ނިންމަން ޖެހެނީ ހޯމް މިނިސްޓަރާ، ޑިފެންސް މިނިސްޓަރާ، ޕޮލިސް ކަމިޝަނަރާ މި މީހުން. މި މީހުން މިކަންކަން ކަނޑައެޅުމަކީ މީ ސިޔާސީ ގޮތުން ވަކި ކަމެއް ފަރުމާ ކުރުމަށްޓަކާ ކުރަން އުޅޭ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ. މި ގާނޫނު މިދެންނެވި ދެ ވަޒީރުންނާ އަދި ފުލުހުންނާ ސިފައިންގެ އިންޓެލިޖެންސުގެ އެންމެ އިސް ދެ ފަރާތާ މި ފަސް ފަރާތް އިށީނދެ، މިވެނި މީހާގެ ވިޔަފާރިއަކީ ނޫނީ، މިވެނި ސިޔާސީ ޕާޓީގެ މިވެނި މީހާޔަކީ ގޭންގާ ގުޅުން އޮންނަ މީހެއްކަމަށާ، އަދި އެމީހާ ހިފާ ހައްޔަރުކުރަން ޖެހޭނެ ކަމަށް ނިންމާފި ކަމުގަ ވަނީނަމަ، އެމީހާގެ ވިޔަފާރިތައް ގެއްލިގެން ދިޔައީ. އެހެންވީމަ، މީ ވަރަށްވެސް ނުރައްކާތެރި ބިލެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ، މި ސަރުކާރުގެ ތެރޭގަ މި ބިލު ފަރުމާ ކުރުމާ ހިސާބުން ފެށިގެން އެކި އެކި މައްސަލަތައް ވެސް އުފެދިގެން ހިނގައްޖެ. އެއީ، މި ސަރުކާރުގެ ގިނަ މަގާމްތަކުގަ އެބަތިބި ގޭންގުތަކަށް ނިސްބަތްވާ މީހުން. އެންމެ ފަހުން މި ބޭފުޅުން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުކަމަށް ކުރިމަތިލީ އެތައް ބައިވަރު ގޭންގުތަކަށް ނިސްބަތްވާ މީހުން ކުރިމަތިލީ. އަޅުގަނޑު ދަންނަވާނީ، މިދެންނެވި ދެ ވަޒީރުންނަށް މިވަރުގެ ބާރުތަކެއް މިކަހަލަ ގާނޫނަކުން ދީފިކަމުގަ ވަނީނަމަ، ވެރިކަން ކުރާ ޕާޓީއަށް ސިޔާސީ ގޮތުން ތުރެޓެއް އޮތިއްޔާމުން އެ މީހަކު ނުވަތަ އެ ބަޔަކު ނައްތާލަން މި ގާނޫނު ވަރަށް ފަސޭހަވާނެ، އަޅުގަނޑު ދަންނަވާނެ. މިއަދު ދިވެހި ރައްޔިތުން ގަބޫލުކުރޭ، ފުލުހުންގެ ތެރޭގަޔާ އަދި ސިފައިންގެ ތެރޭގަ ވެސް މި ގޭންގުތަކާ ގުޅުން އޮންނަ މަދު ބަޔަކު ހިމެނޭކަން. މީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ހަގީގަތެއް މީ. މީ އެކަކުވެސް ދައްކަން ބޭނުންވާ ވާހަކައެއް ނޫން މީކީއެއް. މި ތަންކޮޅު ހޫނު ވާހަކައަކަށް ވާތީ އެއްވެސް މީހަކު ވާހަކަ ނުދައްކާ، ނީވޭ ކަމަށް، ނުފެންނަ ކަމަށް ހަދާގެން ތިބެނީ. އެހެންވީމަ މި ފަސް ފަރާތަށް މި ގާނޫނުގެ ބާރު ދީފިނަމަ ވާނެ ގޮތް ތިބޭފުޅުން ޚިޔާލަށް ގެންނަވާ. ދެން ކިހިނެއްތޯ ވާނީ؟ މި ބިލުގަ މިގޮތުން ރިޔާސީ އިންތިޚާބުގެ ދުވަސްވަރު ނުވަތަ މަޖިލީހުގެ އިންތިޚާބުގެ ދުވަސްވަރު ސިޔާސީ ގޮތުން ސަރުކާރަށް ތުރެޓެއް އޮތް މީހެއްގެ އިންތިޚާބީ ހައްގު ނިގުޅާގަނެވޭނެ މި ދެ ވަޒީރުންނަށާ އަދި ޕޮލިސް ކޮމިޝަނަރަށް އެކަނި މިކަން ކުރެވޭނެ. މިހާރު ސަރުކާރަކީ ގޭންގުތަކާ ގާތް ގުޅުމެއް އޮންނަ ސަރުކާރެއް ވީމާ މި ވާހަކަ އަޅުގަނޑު މި ދައްކަން މި ޖެހެނީ. މި މީހުންނަކީ ފެށުނީއްސުރެ ވެސް ގޭންގުތަކަށް ބާރު ހޯދާދީ، ގޭންގުތައް ލައްވާ ކަންކަން ކުރުވަމުން ދާ ބައެއް. ދާދި ފަހުން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ. ކެބިނެޓުގެ ބައެއް ވަޒީރުންނަށް ރުހުން ނުލިބިގެން އެ އުޅުނު ދުވަހު، ރައްޔިތުން މަޖިލީސް ކާރިއަށް މި ދައުލަތުގެ އެކި އެކި ވަޒީރުން ގޮސް އެތާނގަ މުޒާހަރާ ކުރަމުން ދިޔަ. މުޒާހަރާ ކުރަމުން ދިޔަ ދަނިކޮށް އިރުކޮޅަކުން އެތަނަށް ގެނެސް ވައްޓާލީ ގޭންގު މީހުން. ފޯނުކޮށް ގެނެސް ވައްޓާލީ. އެ ހިސާބުން ފެށިގެން އެތަން މުޅިން ހަލާކުވެގެން ދިޔައީ. ފުލުހުންނާ ދިމާލަށް އެއްޗިހި އުކާ މި މާރާމާރީ ހިނގާ މިކަންކަން ފެށިގެން ދިޔައީ. މީ އަޅުގަނޑު މި ދަންނަވަނީ މި ސަރުކާރުގަ ތިބި މީހުންނާ މި ގޭންގުތަކާ ވަރަށް ބޮޑު ގުޅުމެއް އޮވޭ. މިފަހަރު ރައްޔިތުން މަޖިލީހަށް ޕީއެންސީގެ ފަރާތުން ކިތައް ގޭންގު މީހުންނަށް މުއިއްޒަށް ޓިކެޓް ދެވުނުތޯ މުއިއްޒަށް ވެސް ހޮދު އެނގިވަޑައި ނުގަންނަވާނެ. މުއިއްޒަށް ވެސް ހޮދު އެނގިވަޑައި ނުގަންނަވާނެ. އެއްބަނޑު ބޭބެގެޔަށް ވަޅިހަރަން ދުވުނު މީހުންނާ އެކި ކުށުގެ ރެކޯޑުތައް ކުރިން އޮތް ކިތައް މީހުންތޯ ތިބޭފުޅުން ބައްލަވާ މިއަދު ރައްޔިތުން މަޖިލީހުގަ ތިބި. ގޭންގުތައް ތިބޭފުޅުން ބައްލަވާ، ގޭންގުތައް ބާރުވެރި ކުރުމުގެ ގޮތުން މާލޭގަ ހުރި ބިންތަކުގަ އެކި އެކި ނަން ކިޔާފަ، އެކި އެކި ގޭންގުތަކުގެ ނަން ކިޔާފަ، ފުޓުބޯޅަ ދަނޑުތައް އަޅާފަ، އެކި އެކި ގޭންގުތަކަށް ހަވާލުކުރުމުގެ މަސައްކަތް ކުރީ، މިހާރު މިހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ އޭރުގަ ހައުސިން މިނިސްޓްރީ ކަމުގަ ހުންނެވިއިރުގަ، އެބޭފުޅާގެ ވަޒީރުކަމުގެ ދަށުން އެކަން ކުރިއަށް ގެންދިޔައީ. މާލޭގެ ހުސް ބިންތަކުގަ، އަޅުގަނޑު މި ދަންނަވަނީ، މާލޭގެ ހުސް ބިންތަކުގަ ރޯނު ދަމާފަ، ބޯޅަ ދަނޑު ހަދާފަ، އެކި އެކި ގޭންގުތަކަށް ނިސްބަތްވާ ނަން ކިޔާފަ، ގޭންގުތަކަށް ހަވާލުކުރި ފުޓުބޯޅަ ދަނޑުތައް. މިކަން ކުރުމުގެ ހިތި ނަތީޖާއަކީ ކޮބާތޯ؟ މިކަން ކުރުމުގެ ހިތި ނަތީޖާއަކަށް ވީ، އެމީހުން ބާރު ގަދަވެ، އެ ދަނޑުތައް ކުއްޔަށް ދީގެން، އެތަނުން ފައިދާ ހޯދައިގެން، ޑްރަގުގެ ވިޔަފާރި ފުޅާކުރި. އެއީ ކުރި ކަމަކީ. ތިބޭފުޅުން ބައްލަވާ، ޑްރަގު ވިޔަފާރިތަކުން އެކި އެކި ނަންނަމުގަ، އެކި އެކި އަމިއްލަ ނަންނަމުގަ، ބައިސްކަލް ހަދާ ތަނެއްގަ އުޅޭ ކުއްޖެއް ނުވަތަ ސައިކަލް ހަދާ ތަނެއްގަ އުޅޭ ކުއްޖެއްގެ ނަމުގަ ބޭންކަށް ފައިސާ ޖަމާކުރާނެ، މިލިއަން ރުފިޔާ ޖަމާކުރާނެ. އެކަމަކު އޭނައަށް ލިބެނީ 12,000 ރުފިޔާ، މިލިއަން ރުފިޔާ ބޭންކުތަކަށް ޖަމާކުރަމުން ދަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އާދައިގެ ނިކަމެތި މީހަކު އޭނައަށް ލިބޭ މުސާރައިގެ އިތުރަށް 5000 ރުފިޔާ ލިޔަސް ހުރިހާ ބޮކިތައް ދިއްލި، ހުރިހާ އެލާމްތައް އަޅާ، މުޅި ތަނުން އަލިފާން އަރަމުން ދާނެ. އެމީހާގެ އެންމެ ފަހުން އެކައުންޓް ފްރީޒް ކުރާނެ. އެކަމް އަޅުގަނޑު މިދެންނެވި، މި ހަމަ ޔަގީން ވާހަކަ އަޅުގަނޑު މިދެންނެވި، މިދެންނެވި އެކައުންޓްތަކަށް އެބަހުރި އިނގޭތޯ މަހެއްގެ މައްޗަށް 20، 25 މިލިއަން ރުފިޔާ ޖަމާކޮށްފަ އެބަހުރި މިދެންނެވި އެކައުންޓްތަކަށް. އެކަމަކު މި ސަރުކާރަށް ކުރެވޭ ކަމެއް ނެތް. މި ދަނޑުތައް ދިނުމުގެ ސަބަބުން މިއާއެކު ދިމާވި އަނެއް ހިތި ނަތީޖާއަކީ ކޮބާތޯ؟ އެއްވެސް ތުއްތު ކުއްޖަކު ކުޅެލާނެ ތަނެއް ނެތި މަގުމައްޗަށް އަޅުގަނޑުމެން ނުކުންނަން ޖެހެނީ. މިއޮއް ކާރު ބާރުބޮޑު މާލޭގެ މަގުތައް ތުއްތު ކުއްޖަކު ނުކެރޭނެ އެހެން ތަނަކަށް ނެރޭކަށް. އެއްވެސް ތުއްތު ކުއްޖަކު ކުޅެލާނެ ހުސް ބިމެއް ހުސް ތަންކޮޅެއް ނެތި. އެހެންކަމުން އެކުދިން މި ބަދަލުވީ ޓީވީގެ ސްކްރީނަށާ ފޯނުގެ ސްކްރީނަށް އެމީހުން އަހުލުވެރިވީ ވެގެން ގޭތެރޭގަ ތިބީ އެމީހުން. ތިބެ އެމީހުންގެ ސިއްހަތް މުޅިން ހަލާކުވެގެން ދިޔައީ. ދުޅަހެޔޮ ސިއްހަތަށް ރަނގަޅު އަލިމަގެއް އެކުދިންނަކަށް ނުފެނުނު. އަޅުގަނޑުމެންގެ ތެރޭގަ އެތައް ޖީލެއް މި ދަނީ މިގޮތަށް ހަލާކުވެގެން މި ދަނީ. ރާއްޖޭގަ ފުޓުބޯޅައިގަ ދިގު މާޒީއެއް އޮތް ނިއު ރޭޑިއަންޓް ނުވަތަ ވެލެންސިއާ ނުވަތަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްތައް ނެތިގެން ގޮސް، ގޭންގުތަކަށް ނިސްބަތްވާ ކުލަބްތައް މިއަދު ފުޓުބޯޅަ ދަނޑަށް އަރާ ނިމި، އަދި ފުޓުބޯޅަ ދަނޑުގަ ގޭންގު މާރިތައް ހިންގަމުން މިދިޔައީ. ހަގީގަތުގަ އަޅުގަނޑު މިދަންނަވަނީ މީނަގެ ހައުސިން މިނިސްޓަރ ކަމުގަ ދަނޑުތައް އެގޮތަށް މި ގޭންގުތަކަށް ދިނުމުން ލިބިގެންދިޔަ އަނިޔާ އަޅުގަނޑު މިދަންނަވަނީ. ދިވެހިރާއްޖޭގެ ކުޅިވަރަށް ލިބިގެންދިޔަ އަނިޔާ އަޅުގަނޑު މިދަންނަވަނީ. ތިބޭފުޅުން ބައްލަވާ، ދިވެހި ރައްޔިތުން މިއަދު ގަބޫލުކުރޭ، ޕީޕީއެމް ފިކުރު އައިސްފިއްޔާ ސަރުކާރުން ވައްކަން ކުރާނެ. އަދި އިންސާފު ގެއްލި އަނިޔާވެރިކަމަށް ދާނެ. މީ ދިވެހި ރައްޔިތުން މިއަދު ގަބޫލުކުރާ ހަގީގަތެއް މީ. މިތާ މި އޮންނަނީ ކުޑަ މީހާޔަށް ކުޑަ އިންސާފު، ބޮޑު މީހާޔަށް ބޮޑު އިންސާފު. އެއީ ރައީސް މައުމޫނު ވިދާޅުވިހެން ކުޑަކެކުރިޔާ ބޮޑުކެކުރީގެ އުސޫލު. އެއީ އަޅުގަނޑު މި ދަންނަވަނީ. ތިބޭފުޅުން ބައްލަވާ އިންސާފު ހުރިވަރު. ތުހުމަތު ކުރެވުނު ކޮރަޕްޝަނުގެ އެހެނިހެން މައްސަލަތައް ނުލާ، ހަމައެކަނި ނޫމަޑި މައްސަލައެއް ބަލާލި ކަމުގަ ވީނަމަވެސް، މި ގައުމުގެ ޖަސްޓިސް ނިޒާމުގެ ތެރެއިން އަދުލު އިންސާފު ގާއިމު ކުރެވޭ ނަމަ، ނުވަތަ އެދުވަހު ގާއިމު ކުރެވުނު ނަމަ، މިއަދު މި ގައުމުގެ ވެރިކަމުގަ މުއިއްޒު ނުހުރެވުނީސްކަން އަޅުގަނޑުމެންނަށް އެންމެންނަށް ވެސް ހަމަ ޔަގީންވާ ހަގީގަތެއް އަޅުގަނޑު މި ދަންނަވަނީ. ނޭނގެ ކާކުކަމެއް ޒިންމާވާން ޖެހެނީކީއެއް. އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑުމެންގެ ޖިނާއީ އަދުލުގެ ނިޒާމު އޮތް ހިސާބުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންވެ މިވަރުގެ ނުރައްކާތެރި ގާނޫނު ވުޖޫދުކޮށްގެން އިޚްލާޞްތެރިކަން ނެތް ބައެއްގެ އަތްމައްޗަށް ދިޔުމަކީ ޑިމޮކްރަސީ އިން މި ނިޒާމު އޭގެ ޒާތުގަ 15 އަހަރު ފަހަތަށް ދިޔުން. އެތައް ބަޔަކު ޑިމޮކްރަސީ ގެނައުމަށްޓަކާ މި ރާއްޖޭގަ އެތައް އެތައް އަނިޔާއެއްވެ، އެތައް އެތައް ކަމެއް ކޮށްފަ ވަނީ. އެހެން ނަމަވެސް، މިފަދަ ގާނޫނެއް ވުޖޫދުވެ، މިކަހަލަ ބައެއްގެ އަތްމައްޗަށް އައިސްކަމަށް ވަނީވިއްޔާމު، އަޅުގަނޑު މިދެންނެވި ޑިމޮކްރަސީ އެތައް އަހަރެއް، 15 ވަރަކަށް އަހަރު އަނެއްކާސް ފަހަތަށް ދިޔައީ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، މިފަދަ ގާނޫނެއް ނެހެދިކަމުގަ ވީ ނަމަވެސް، ފުލުހުންގެ އަތުގަ ގޭންގުތަކުގެ ލިސްޓެއް އޮންނާނެ. މާލޭގަ އޮތީ ކިތައް ގޭންގުކަމާ، އަދި އެ ގޭންގުތައް އޮޕަރޭޓް ކުރަނީ ކޮން ބައެއްކަމާ، ޑްރަގު އެތެރެ ކުރާ މީހުންނާ، ޑްރަގު ވިޔަފާރި ކުރާ މީހުންނާ، މީހުން މަރާ މީހުންނަކީ ކޮން ބައެއްކަން ފުލުހުންގެ އިންޓެލިޖެންސަރާ ފުލުހުންނަށް ވަރަށް ސާފުކޮށް އެނގެން އޮންނާނެ. މީކީއެއް ކޮންމެހެން ވަޒީރުން ނުކުމެ ކުރަންޖެހޭ ކަމެއް ނޫން މީކީއެއް. މި ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ މިކަން ކުރާ ގޮތެއް ނޫން މީކީއެއް. މިއުޅެނީ ހަގީގަތުގަ ގާނޫނު ތަންފީޒު ކުރުމުގެ މައްސަލަ. ތިބޭފުޅުން ބައްލަވާ، މޮނިކޮން ގާނޫނު ވުޖޫދުކޮށްގެން ގޭންގުތަކުގެ ބޮޑެތި މީހުންނާ މީހުން މަރާ މީހުންގެ އިތުރުން ބޮޑެތި ކުށްތަކަށް އަރާގަންނަ މީހުންގެ ފައިގަ ޓެގު އަޅުވަމުން ދިޔައިރު ދިމާވި ކަމެއްގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލާނަން. އެވެރިންގެ ޕާޓީއަށް ނިސްބަތްވާ މީހެއްގެ ފައިގަ ޓެގު އެޅުވުމުން އަނެއް ދުވަހު މަޖިލީހުގެ އިއްޒަތް، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ދެ މެމްބަރަކު ހޯމް މިނިސްޓްރީއަށް ވަޑައިގެން ހަޅޭ ފަޅޭ ލަވާ ބުނީ، ދެން ލާ ކުޅަދާނަ ނޫނޭ ތި ޓެގު ތިގޮތަށް އަޅުވާކަށެއް. މި ކީއްވެގެން؟ މި އެވެރިންގެ ޕާޓީއަށް ނިސްބަތްވާ އަޅުގަނޑު މިދެންނެވި ފަދަ މީހެއްގެ ފައިގަ ޓެގު އެޅުނީމަ ދިމާވި މައްސަލަ މީ. އެހެން ބުނެފަ ދިޔަތާ، އިންޒާރު ދީފަ ދިޔަތާ ބަރާބަރު 3 ގަޑިއިރު ފަހުން އެއްކަލަ ގާނޫނު ލިބިދީފައި ބާރު ނަގާ، ރައީސުލްޖުމްހޫރިއްޔާ އެ ބާރު ނަގާ ގާނޫނު ވަގުތުން ތިން މީހުންގެ ކޮމިޓީއަކަށް ބަދަލުކޮށްލީ. މީ އަޅުގަނޑު މިދަންނަވާ ވާހަކަ. އަނިޔާވެރިކަން ހުރި ވަރުގެ ވާހަކަ އަޅުގަނޑު މިދަންނަވަނީ. އަނިޔާވެރިކަމާ މި ގޭންގުތަކާ މި ދައުލަތް ގުޅުން އޮތް ވަރު އަޅުގަނޑު މި ތަފްސީލުކޮށްދެނީ ތިބޭފުޅުންނަށް. އަޅުގަނޑު މިރޭ މި ވާހަކަ ދެންނެވީމަ، މި އެވެރިންނަށް ކަންފަތަށް މި ވާހަކަ އަޑުއިވޭނެ. އެނގޭނެ އެއީ ކޮން ބައެއްކަން ވެސް. އޭރުގަ ހޯމް މިނިސްޓްރީގަ މަސައްކަތް ކުރި މީހުންނަށް ވެސް އެނގޭނެ ކޮން ބައެއްކަން އެދުވަހު. އެއީ އެންމެ މަޖިލީހުގަ އަޑުގަދަ މީހުން އެއީ. އެންމެ މަޖިލީހުގަ އަޑުގަދަ މީހުން. އެންމެ ގިނަ ލާރި މި ސަރުކާރު ތެރެއިން ނަގަމުން ދާ މީހުންގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެ މަޖިލީހުގަ ތިބި އޭ ގްރޭޑް މީހުންގެ ތެރެއިން ބައެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. މަޖިލިސް ބަހާފަ އަޅުގަނޑު ކުރިން އެ ދެންނެވިން ތިން ކެޓަގަރީއަކަށް ބަހާފައި އޮތީ އޭ އާ ބީ އާ ސީ އާ. އެއީ އޭ ކެޓަގަރީގެ މީހުންގެ ބައެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ގާނޫނު އެބަހުރި ތަންފީޒު ނުކުރަނީ. Justice delayed is justice denied. މީ އަޅުގަނޑުމެން އެންމެން ދަންނަ ހަގީގަތެއް. އިންސާފު ލަސްވުމަކީ އިންސާފު ނުލިބުން. މިހެންވެ، އަޅުގަނޑުމެން އިންސާފު ހޯދަން ވަކާލާތު ކުރަން ޖެހެނީ. ވަކާލާތު ކުރަނީ އެހެންވެގެން. އަޅުގަނޑާ، އަޅުގަނޑުގެ ޕާލަމެންޓްރީ ގްރޫޕުގެ ލީޑަރާ މިތާ ތިއްބާ މީހަކު މިތަނަށް ވަދެ ގަޔަށް ވަޅި ހަރާފާނެ. ވަޅި ހަރާފަ، ވަޅި ހަރާ މިތަނުން އެކަކު މަރާލަފާނެ. މަރާލީމަ ފުލުހުން އިރުކޮޅަކު އަންނާނެ އަނބާ ކިޔާފަ، ސައިރަން އަޅާފަ. އަންނައިރު އެމީހާ އޮންނާނެ މަރުވެފަ. އައިސް އަޅުގަނޑުމެން ދެމީހުން މި މީހުން ދަންނަ މީހަކު ވާތީ އަޅުގަނޑުމެންގެ ބަޔާން އެންމެ ކުރިން ނަގާނެ. އަޅުގަނޑުމެންގެ ބަޔާން ނަގާފަ، އަޅުގަނޑުމެން ސޮއި ކުރުވާފަ، އޭގެ 4 އަހަރު ފަހުން އަޅުގަނޑުމެން ގެންދާނީ ކޯޓަށް ހެކިބަހަށް. އޭގެ 4 އަހަރު ފަހުން އެއީ އަޅުގަނޑު މިދަންނަވާ ޖަސްޓިސް ޑިލޭޑް، ޑިލޭވާ ވާހަކަ އަޅުގަނޑު މިދަންނަވަނީ އެހެންވެގެން. 4 އަހަރު ފަހުން ކޯޓަށް ގެންދާނީ. ގެންގޮއްސަ އަޅުގަނޑުމެން ލައްވާ ހުވައެއް ކުރުވާފަ އަޅުގަނޑުމެންނާ ސުވާލު ކުރާނެ. އެރޭ ވަޅިހަރަން އައި މީހާ ދުށިންހޭ ނުވަތަ ވަޅިހެރިތަން ދުށިންހޭ؟ ބުނީމަ އަޅުގަނޑު ދަންނަވަނީ އާދޭ ދުށީމޭ. މާތް މަނިކުފާނު އަޅުގަނޑުމެން ދުށީމޭ ވަޅިހެރިތަން. ބުނީމަ ޑިފެންސިވް ލޯޔަރު ސުވާލު ކުރާނެ. ޑިފެންސިވް ލޯޔަރަށް މި ޤާނޫނު އޮންނަ ގޮތުން ސުވާލު ކުރަން ފުރުސަތު ލިބޭނެ. އޭނަ ސުވާލު ކުރާނެ. ވަޅިހެރިތަން ދުށީމޭ ތިޔަ ބުނާއިރުގަ އެހެން ވެއްޖިއްޔާމު އެރޭ އޭނަ ލައިގެން ހުރީ ކޮން ކުލައެއްގެ ހެދުމެއްތޯ ބުނެބަލާށޭ. އަޅުގަނޑުމެން މިއުޅެނީ ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް 4 އަހަރު ފަހުން އޭނަ ލައިގެން ހުރި ހެދުމުގެ ކުލަ އެނގޭނީ. އަޅުގަނޑުމެން މިއުޅެނީ އަޅުގަނޑުމެންގެ އަންހެނުން ރޭގަނޑު ލައިގެން ހުންނަ ހެދުމުގެ ކުލަ އަނެއްދުވަހު ނޭނގެ މިއުޅެނީ. ބައެއް ފަހަރު މައްސަލަ ޖެހޭ ކަންނޭނގެ އަޅުގަނޑުމެންގެ ފިރިހެން ވެރިންނަށް އެނގޭނެ އެކަން. ހެދުމުގެ ކުލަ ނޭނގޭނެ އަޅުގަނޑުމެންނަކަށް. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ، އިންސާފު ލަސްވުމަކީ އަނެކާ ލިބެންޖެހޭ އިންސާފު ނުލިބުމޭ. ފުލުހުންގެ ތެރޭގަ އޮންނަ ކްރައިމް ޔުނިޓަކީ ވަރަށް ޕްރޮފެޝަނަލް ޔުނިޓެއް. ޑްރަގް ކޭހެއް ރެޑް ހޭންޑްކޮށް ހިފެނީ ގާތްގަނޑަކަށް އަހަރެއްހާ މަސްދުވަހު މަސައްކަތްކޮށްގެން މި ހިފެނީ. ހިފައިގެން މި މީހުންގެ ސަރުކާރުގަ ކޯޓުތަކަށް ގެންދިޔާމަ، ކޯޓުތަކުން އެ އެއްދުވަސް ޖަހާފަ އެމީހުން ދޫކޮށްލަވާ. ކޮންމެހެން އަޅުގަނޑު މިރޭ ވާހަކަ ދިގުކުރާކަށް އޭގެ ތަފްސީލަކަށް ދާކަށް ނެތިން. މިހާރު އަންވަރު ވިދާޅުވެއްޖެ ވަގުތު ތަންކޮޅެއް ކުޑަކޮށްލަން. އަޅުގަނޑު ހަމަ އެކަން، އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މި ގޯތީގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލާނަން. އެމްޑީޕީ ސަރުކާރުން މާލޭގަ އުޅޭ ރައްޔިތުންނަށް ދިން ގޯތިތަކާ ބެހޭގޮތުން އިއްޔެ ޕީއެންސީން ބޭއްވި ނިއުސް ކޮންފަރެންސުގަ ފުރަމާލެއަށް ނިސްބަތްވާ އެއްވެސް މެމްބަރަކު ނެތް. ފުރަމާލޭގެ، މި މާލެ ވަކިން މި މާލެއަށް ނިސްބަތްވާ އެއްވެސް މަޖިލިސް މެމްބަރަކު އެތާކު ނެތް. އެހެންތާ ވާނީ. މި މެމްބަރުން ކާރީގަ ބުނީމަ، މާލެއަށް ނިސްބަތްވާ މެމްބަރުން ކާރީގަ ބުނީމަ، މިވެރިން ދުވެ ފިލާ ރައްކާވި. މި މެމްބަރުންނަށް އެނގޭނެ ދޯ، މި މެމްބަރުން ދޯ ގޭގެއަށް މި ދިޔައީ ވޯޓް ހޯދަން މީހުން ކާރިއަށް. ދިޔައިރުގަ 8 ފޫޓު، 8 ފޫޓު ގޮޅިއެއްގެ ތެރޭގަ 30 އަހަރު، 40 އަހަރު ދިރިއުޅުން ވޭތިކޮށް، ފަސް ހަ ކުދިން ބޮޑުކޮށްފަ ތިބިކަން އެމީހުންނަށް އެނގޭނެ ދޯ. އެހެންނަމަވެސް، ރެޑްވޭވް ސަލީމަށާ ރާއަތޮޅުގެ މެމްބަރަށް ކިހިނެއްތޯ އެކަން އިހުސާސް ކުރެވޭނީ، އެކަން އެނގޭނީ ކިހިނެއްތޯ؟ އެކޮށް މިވެރިން މިތިބީ އެ ވާހަކަ ދައްކާފަ ދިވެހި ރައްޔިތުންނަށް ލިބުނު ގޯތިތައް އަތުލަން ވެގެން. އާދެ، މިހާރު އެންމެ ގަދަޔަށް ދައްކާ ވާހަކަޔަކީ، އެމްޑީޕީ ސަރުކާރުން ދިން ގޯތިތަކަކީ މޫދުން ދިން ގޯތިތަކެކޭ. އަޅުގަނޑަށް ހީވަނީ މުއިއްޒު ލަންޑަނުގަ އުޅުއްވީމަ ދިވެހިރާއްޖޭގެ ކަންކަން ހިނގާ ގޮތް ނޭނގެނީހެން އަޅުގަނޑަށް ހީވަނީ. ދިވެހިރާއްޖޭގެ އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގެ ފަހުކޮޅުގަޔާ ރައީސް މައުމޫނުގެ ވެރިކަމުގެ ކުރީކޮޅުގަ މާލޭގަ ގޯތި ދީފަ އޮންނާނީ ފަޅުން. މާލޭގެ ހުޅަނގު ފަރާތު ފަޅުން ގޯތި ދިނީ، ދެކުނު ފަރާތު ފަޅުން ގޯތި ދިނީ، ހަތަރު ދަނޑި ޖަހާފަ ރޯނެއް ދަމާފަ ދެނީ. މޫދު އޮންނަނީ. އެމީހުން ޖެހެނީ އަމިއްލަ ހިއްކަން. އެކަމު އޭރު އޮތީ އެމީހުންނަށް ފަތް ހަދާ ދީފަ. މިހާރު މޫދުން ދިނަސް ވެސް ފަތް ހަދާފަ ދިނީމަ، އޭނައަށް ހިތަށް ލިބޭނެ އުފާވެރިކަމެއް، ތަސައްލީއެއް ލިބޭނެ، ކޮންމެސް ދުވަހަކުން އޭނަ އެ ގޯތި ލިބޭނެކަން. އަދި އޭރު އެމީހުން ހިއްކީވެސް ގޯތި އަމިއްލައަށް އިނގޭތޯ. ގިނަ މީހުން ހިއްކީވެސް ގޯތި އަމިއްލައަށް. ދެ ގޯތި ހިއްކީމަ އެއް ގޯތި ސަރުކާރުން ވެސް ނަގާ. އެހެން އެކަން ދިޔައީ. އެހެންވީމަ، މާލޭ އުޅޭ މީހުންނަށް ލިބިފަ ދިން ގޯތިތަކާ ފްލެޓުތަކުގެ ވާހަކަ މި ދައްކަނީ އެކި އެކި ބަހަނާތައް ދައްކާފަ މި ނުދޭން ވެގެން. އަސްލު ހަގީގަތުގަ މިކަން ކުރަން މިއުޅޭ އެންމެ ބޮޑު އެއް ބޭނުމަކީ މިހާރު ހުޅުމާލޭން ދީފަ ހުރި ގޯތިތައް އަތުލާފަ ވިއްކާލަން. ވިއްކަން ވެގެން މިވަނީ. އެ ވިއްކާފިއްޔާ ގާތްގަނޑަކަށް 6 ބިލިއަން ރުފިޔާ މި މީހުންނަށް އެބަ ލިބޭ. އެހެންވެގެން އެކަން ކުރަން ވެގެން މިއުޅެނީ. ތިބޭފުޅުން ބައްލަވާ، އެކި އެކި ފަޅުތަކާ، އެކި އެކި ރިސޯޓްތަކާ، އެކި އެކި އެސްއެމްއީ ލޯނުތަކާ، އަދި ބަޖެޓް ސަޕޯޓާ އެއްޗިހި ދީފަ އެބަހުރި އެމްޑީޕީ ސަރުކާރުގަ. މި އެއްޗިހި ނިގުޅާގަންނަން ކީއްވެ ވާހަކަ ނުދައްކަނީ؟ ހަމަ ދިވެހި ނިކަމެތި ލޮބެތި ރައްޔިތުންނަށް ދިން ބިންތައް އަތުލަން ކީއްވެ ވާ މިއުޅެނީ؟ އަނެއްކާ ވިއްކާފަ ހުރި ބިންތައް ވެސް ކީއްވެ ބާ ނައަތުލަނީ؟ ހަމަ އަތުލަންވީ ނޫންތޯ؟ އެހެމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ސަރުކާރުގެ ހުރި އަނިޔާވެރިކަން. ތިބޭފުޅުން ވިސްނާ ފިކުރު ކުރައްވާ، މި މީހުންގެ ހުރި މިހާރު މި ދައުލަތާ ދޭތެރޭގަ އަސްލުގަ ރައްޔިތުން ވަރަށް ބޮޑަށް މާޔޫސްވެ، މި ރައްޔިތުން ކުރިމަތީގަ މި ދައުލަތުގެ އަގު ވަރަށް ބޮޑަށް ވެއްޓިގެން ހިނގައްޖެ. ތިބޭފުޅުން ބައްލަވާ، ރައްޔިތު މަޖިލީހުގެ ރައީސާ، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ކެމެރާތައް ކުރިމަތީގަ ކުރަމުންދާ ހަނގުރާމަ ތިބޭފުޅުން ބައްލަވާ. ބުނަނީ ތިމަންނަ އޮންނާނީ މިލަނޑު ދީފޭ، ހަމަ ވެރިކަމުން ކަޓުވާލީއޭ، ހުސްގޮނޑިއެއް ދައްކާގެންނޭ ހޯދީ. އަނެކަކު ބުނާނެ ހުސްގޮނޑިއެއް ދައްކާގެން ނޫނޭ ހޯދީކީއޭ، ވެރިކަން ހޯދީކީ. މިފަދަ ވާހަކަތަކެއް ދައްކާ، މިފަދަ އަރާރުންތަކެއް ވަނީ މި ދިވެހި ރައްޔިތުން ކުރިމަތީގަ އަރާރުންވަމުން މިދަނީ. މީ އަޅުގަނޑުމެން ބަލަން ބޭނުންވާ މަންޒަރެއް ނޫން މީ. މިއަށް ދިވެހިން ކިޔާ އުޅެނީ މަގުމަތީގަ ޖަނގިޔާ ދޮވުން މިއަށް ކިޔާ އުޅެނީ. މަގުމަތީގަ ޖަނގިޔާ ދޮވުން މިއަށް ކިޔާ އުޅެނީ ދިވެހިން. އެހެމަ އަޅުގަނޑުމެން ކޮންމެހެން ބޭނުމެއް ނޫން މި ވާހަކަ ދައްކާކަށެއް މިތާނގެ. އެހެންވީމަ، ވަރަށް ބޮޑަށް މާޔޫސްވެގެން އެއްފަރާތަކުން މި ވާހަކަ މި ދައްކަނީ، ވެރިކަން ގެއްލުނީ، އަނެއްފަރާތަކުން ވެރިކަން ލިބުނީމަ، އެކަމަށް މޭ ފުއްޕާ މި ވާހަކަ މި ދައްކަނީ. އެހެން އަޅުގަނޑު ދަންނަވާނީ، مطلب نکل گیا ہے تو پہچانتے نہیں۔ ކެޔޮގަނޑު ކަނޑާލީމަ ގަހުގެ ބޭނުމެއް ނޯންނާނެ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ މިކަން ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އެބަ އެނގިވަޑައިގަންނަވަން ޖެހޭ. އަޅުގަނޑު ވާހަކަކޮޅު ތިބޭފުޅުން އަޑު އެއްސެވީތީވެ ފަށްފަށުން ޝުކުރު ދަންނަވަން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އާދެ، ސަރުކާރު ހިންގަވަން ރައީސް މުއިއްޒު އުޅުއްވާ ގޮތަކީ، އެމަނިކުފާނާ ޚިޔާލު ތަފާތުވާ ކޮންމެ މީހަކު، އެއީ މިނިވަން މުއައްސަސާއެއްގެ މީހަކަށް ވިޔަސް، އެއީ ސަރުކާރު ވަޒީފާއެއްގަ ހުރި މީހަކަށް ވިޔަސް، ސަރުކާރު ކުންފުންޏެއްގަ ހުރި މީހަކަށް ވިޔަސް، ޚިޔާލު ތަފާތުވުން އަތުވެއްޖެ ނަމަ، އެ މީހަކު ވަޒީފާއިން ވަކިކުރުން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މިއަދު ރާއްޖޭގެ ނޫސްތަކުގައި އޮތީ މާލޭ ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލްއަށް ހެއްދެވި ގޮތް. ގަވާއިދާ ޚިލާފަށް ހަގީގަތުގަ ހުށަހަޅާފަ ހުރި ބިލްތަކަކަށް ފައިސާ ނުދިނީމަ އެ ކަނޑާލި ކަނޑާލުން ނުވަތަ އެ ނޯ ކޮންފިޑެންސް އެ ސިޓީ ކައުންސިލުން ނެގި ގޮތް، އެއަކީ ޑިމޮކްރެޓިކް ގައުމުތަކުގަ ކަންކަން ކުރަންވާ ގޮތެއް ނޫން. ރައީސް މުއިއްޒުގެ ވެރިކަން މިދަނީ އެހެންޏާ ރާއްޖޭގަ 2008 ވަނަ އަހަރުން ފެށިގެން މި ފެނުނު ވެރިކަންތަކާ ވަރަށް ބޮޑަށް ޚިލާފަށް ކަންކަން ދަނީ ގޯސްވަމުން. އަދި މިރޭ އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރުގެ މިއަދަކީ އުފަންދުވަސް. އަޅުގަނޑު އުފަންދުވަހުގެ ތަހުނިޔާ ޕީޖީ ލީޑަރު އާޒިމަށް ދަންނަވަން. އަދި އެމަނިކުފާނުގެ ބާތުޑޭ ކޭކް ފެޅުން މިރޭ ހަރުގޭގަ އޮންނާނެ. ހުރިހާ ބޭފުޅުން މި އިވެންޓުގަ ބައިވެރިވެދެއްވުން އެދެން. އަދި ހަމައެއާއެކު މިރޭ ބޮނޑިބެ ސްޕޮންސަރ ކޮށްފަވަނީ ސަތުފާ. އަދި ސަތުފާއަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަލްސާއަށް ވަޑައިގެންނެވި އަދި ބެއްލެވި އަޑުއެއްސެވި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަލްޙަމްދުލިއްލާހި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.